대구 놀러 가서 이거 안 먹었다고 하면 마, 니 돌았나 소리 듣는 대구식 매운 소갈비찜 레시피 알려줄게. 바로 시작한다. 핏물을 뺀 소갈비에 갈아 만든 배를 가득 부어서 최소 6시간 이상 담궈놔줘. 소갈비를 물에 깨끗이 헹궈서 멀게수이, 생강, 통후추, 맛술, 그리고 집된장 한 숟가락을 넣어서 1시간 반 정도 물에 삶아줘. 압력솥 쓰면 30분이면 되는데 왜 안 쓰나요? 설거지하기 귀찮아. 소갈비와 국물 예국자를 양은 냄비에 옮겨 담고 굵은 고춧가루와 간은 고춧가루를 섞어서 3분의 1컵, 진간장도 3분의 1컵, 그리고 마늘은 자신 있는 만큼 넣어. 이거 완전 한국인 테스트구나. 설탕 네 숟가락과 여기선 빠지면 안 되는 미원 한 숟가락 반을 넣어줘. 역시 우리 형 MSG가 빠지면 섭섭하지. 마지막으로 후추와 참기름을 넣어주고 약불에서 타지 않게 잘 섞어주면 대구식 매운 소갈비찜 끝. 깃발건 게 한여름 대구를 보는 듯하네요. 나는 이 음식이 대구 사나이들의 뜨거운 열정을 표현한 음식 같아. 시끄럽고 빨리 먹자. 마, 네 반말하지 마라. 많이 먹어 뚝다가. 많이 먹어 잼민아 뚝딱.